ผู้ใดฝึกจับจุดอุณาโลมบ่ทันเป็นก็ฝึกนำแม่ชีคูณนั่นแหละ แล้วก็พยายามฟังเทคนิคเวลาเพิ่นแนะนำให้ มันง่ายๆหนึ่งดอก แต่เฮ็ดเป็นแล้วก็เอาเบื้องต้นให้มันชำนาญก่อน เบื้องต้นลมหายใจ แล้วก็อุณาโลมคือความรู้สึกในกลางคิ้ว หน่วงหน่วงหน่วง นิ่มนิ่ม หน่วงหน่วง นึบนึบ ก็ว่าไป ให้มันคล่องซะก่อน บัดนี้จั่งสิ เพิ่นก็สิคอยแนะนำ เกิดกลายเป็นสมาธิรักษาโรค หรือธรรมโอสถนั่นแหละ เพิ่นเว้ารวมๆซื่อดอกนะ ให้ใส่อาการปีติ ปีติมันตั้งห้าอย่าง แล้วมันก็สามารถที่สิปรับธาตุตามความเหมาะสมของมันแต่ละอย่างแต่ละอย่าง พวกหลายๆอย่างนั่นแหละ มีอาการผารณาปีติ สามารถเฮ็ดให้เกิดอาการโยก หรือเอาเฉพาะแขนโยก สั่น โยกซ้ายโยกขวาโยกหน้าโยกหลัง หรือเฉพาะแขนโยกหมู่นี้ มันก็เหมาะสมกับการรักษาโรคตามที่มันเป็นนั่นแหละ ถ้าโรคหัวใจจั่งซี้ ก็อาศัยจับอาการปีติที่เกิดขึ้น ความรู้สึกที่นิ่มๆหน่วงๆนึบๆกลางคิ้วกลางหน้าผาก แล้วก็แย้มปากนิดน้อย แย้มปากนิดนึง สูดลมหายใจเข้าลึก ถ้ามันมีอุณาโลมขึ้นก่อนเด้ ลึกจนสุด สุดลม สุดปอด ปล่อยออกหนึ่งครั้ง สองครั้ง สามครั้ง สี่ครั้ง ห้าครั้ง แล้วก็สังเกตเบิ่งความรู้สึก ที่มันสิมีอาการขนลุกตรงท้ายทอย ขมับ นี่ วืด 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 วืดขึ้น นั่นแหละ แต่เกี่ยวกับโรคหัวใจนะ ถ้าเฮาอิหยังกะซ่างเถอะ ถ้าว่ามันเป็นมาตรฐานของมันแล้ว โดยโลกทั้งเบิด เพียงแต่ว่าเฮาบ่เคลื่อนที่ใส่มัน เพราะว่าเฮาเฮ็ดทันเป็น หมายถึงเฮาบ่ทันชำนาญในการเคลื่อนที่ นึกถึงความรู้สึกให้ไปเกิดตรงกลางอกก็ได้ หน้าผากก็ได้ กลางหัวก็ได้ หรือจุดใดจุดหนึ่งของกายได้ทั้งนั้น เริ่มตอนแรกเฮาก็ให้มันชินตรงนี้ก่อน ชินความรู้สึกตรงกลางระหว่างคิ้วกับลมหายใจซะก่อน แหละ หลายอย่างอยู่ดอกที่เพิ่นมีเทคนิคของเพิ่นดอก เพราะว่าเพิ่นเป็นโรคมะเร็งมาก่อนระยะ 4 สุดท้าย มันก็สามารถฝึกตัวเองจนหายได้ เอาคนที่เป็นนั่นแหละ เขาจะมีประสบการณ์จริงมาเป็นครูฝึก คือว่านั่นแหละ ฝึกตนดีแล้วจึงฝึกผู้อื่นได้ด้วย เอาคนที่เป็น คนที่ฝึกตนได้แล้ว หรือคนที่ฝึกตัวเองจนหายจากโรคได้ มาแนะนำคนที่เป็นโรค มันจึงสิเข้าถึงความรู้สึกซึ่งกันและกัน จึงบอกความรู้สึกกันได้ เอิ้นอย่างหนึ่งว่าสมาธิรักษาโรค ก็อาศัยกำลังของปีติ หรืออันเกิดจากฌาน มันเกิดจากการเพ่งนั่นแหละ ว่าผู้ใดฝึกบ่ทันได้เป็น แม่นสิอยู่ไป อยู่เมืองนอกมันก็ซ่าง สิ่งเหล่านี้สิเป็นสิ่งที่ติดไปกับจิตวิญญาณของเฮาเลย แต่เฮาบ่ทันได้พ้นก็ดี สิติดไปกับจิตวิญญาณของเฮาทุกภพทุกชาตินั่นแหละ แล้วก็การฝึกทรงฌานเจริญฌานแบบนี้นั่นน่ะ มีผลมาก มีอานิสงส์มาก อย่างแต่ละมื้อที่ถ้าเฮาอยู่ในฌานได้มื้อหนึ่ง แม้เพียงชั่วขณะลัดข้อมือเดียวก็ซ่าง สงบวับลง มีอาการหน่วงๆบนหัวหรือหน้าผากก็ตาม มื้อนั้นมันก็คุ้มได้เบิดมื้อ เมื่อแตกกายทำลายขันธ์ด้วยการหลงลืมสติ หมายถึงคำว่าหลงลืมสติคือบ่นึกถึงองค์ฌาน คือบ่นึกถึงความรู้สึกที่มันเกิดนิ่มนวลกลางคิ้วกลางหน้าผากได้ แต่ว่านั่นก็บ่ตกต่ำเด้ ย่อมเข้าไปสู่พรหมโลกเป็นธรรมดาอีกเด้ นั่นก็ดี จั่งว่ามันเป็นของที่มีคุณค่า มันเป็นของที่ทำน้อยแต่ได้มาก เลยอยากให้ทุกคนน่ะ เฮ็ดให้มันเป็นทุกคน ทำน้อยแต่ได้มาก อานิสงส์มาก อารมณ์ที่พึงปรารถนา เอิ้นว่าอานิสงส์ อารมณ์ที่พึงปรารถนาสำหรับตนมาก ทุกคนก็ปรารถนาสุขนั่นแหละ และให้ใส่ แล้วก็ปีติต่างๆ แต่ละอันเฮาก็ค่อยๆ แยกออกมาว่าใส่กับโรคนี้ ปีตินี้ใส่กับโรคนี้ เหมาะสมกับโรคนี้ เหมาะสมกับร่างกายนี้ เคลื่อนไปเคลื่อนมา แล้วมันบ่แม่นแค่อันรักษาโรค แล้วมันก็บ่แม่นแค่ทำให้จิตตั้งมั่นเป็นสมาธิเกิดขึ้นมาได้ แต่ว่ามันได้อะไรหลายๆ อย่าง เป็นผู้ที่วางจิตเป็นอุเบกขาได้ อุเบกขาเวทนาน่ะ เป็นเพื่อสิจับจิต จับความคิดของเจ้าของเอง เวลามันคิดไปเรื่องนั้นเรื่องนี้ แล้วก็เกิดอารมณ์แห่งความรู้สึกนะ เป็นวิธีปฏิบัติที่กระทำได้ง่าย แล้วก็ทำได้ตลอดกาลทุกเมื่อ บ่เลือกสถานที่ที่สิกระทำ แม้นยืน แม้นเดิน แม้นนั่ง แม้นนอน แม้นทำการทำงาน หลายๆ อย่าง สิเฮ็ดหยังอยู่ก็ซ่าง มันสามารถที่เฮาสิระลึกเข้ามาได้เลย คือเฮาฝึกไปแล้ว เฮาก็สามารถนึกปั๊บเป็นปั๊บ นึกปั๊บเป็นปั๊บเลย แล้วก็เป็นที่เฝ้าสังเกตความคิดเจ้าของ เวลามัน คือเอาความรู้สึกนี่แหละเป็นตัวรับประกันตัวเองไว้ว่า เวลาความคิดมันไปปรุงแต่งถึงบุคคล สัตว์ สิ่งของ อดีต อนาคต เนี่ย ถ้าเฮาฮู้ทันมันปั๊บ มันกลับคืนมาเองดอก อยู่ในอุณาโลมน่ะ อยู่ในลมหายใจมื้อนี่ล่ะ จั่งว่าเฮ็ดไปเรื่อยๆ แต่สิเข้าใจตัวเองดอก คนที่เป็นโรคที่รุนแรงก็ทุเลาเบาบาง หรือยืดเยื้ออายุตัวเองไปได้อีกพุ้นเด้ มันบ่ธรรมดาเด้ อันของคืออานิสงส์มันมากเลย เนาะ สิตายปีนี้นี่ แต่ว่าฝึกเป็นดอกนี่ ไปเฮ็ดมาแล้วยืดไปอีกปีหนึ่ง คล่องไปอีก ยืดไปอีกปีหนึ่งก็มี สามารถ มันยืดเพราะว่าหยัง มันยืดเพราะว่าบุญมันเกิด บุญอันเกิดจากอาการการตั้งสมาธินี่แหละ บุญมันเกิด เจ้ากรรมนายเวรหรือต่างๆ เมื่อมาเจอประสบพบเขาแล้วก็เลยร่วมอนุโมทนาบุญอันเกิดจากความสงบตัวนี้ได้เลย นั่นแหละ ที่ว่าหลายอย่างที่มันมีอานิสงส์ คุณานิสงส์ มีคุณกับเฮาเอง จั่งซั้น มันก็ปรับธาตุ หมายถึงรักษาโรคในร่างกายได้ทุกโรคนั่นแหละ เพียงแต่ว่าเฮาสิเร่งรัดโดยการเอาอาการปีติแห่งการโยก ผรณาปีติโยกสั่นแบบนี้ เอาอาการปีติอันเกิดจากขนลุกขนพองสยองเกล้าใช้แบบนี้ แล้วมาฝึกเอา ผู้ใดก็ดี เฮ็ดจั่งใดก็ตายอยู่แล้ว ให้มันฝึกได้ก่อนตายนี่เว้ย ความตายนี่บ่มีความหมายสำหรับเฮา มันยอมรับแบบบ่มีข้อแม้ บ่กังขา แล้วก็บ่หลีกหนีอีกต่างหาก ซื่อๆ อยู่ นึก ถ้าไปนึกถึงความตายแล้วมันก็สบายๆ โล่งๆ โปร่งๆ บ่ได้วิตก บ่ได้กังวล ยินดีพร้อม แต่สิเว้าเรื่องยินดี นั่นแหละ ฝึกเอาหลายอัน การทรงฌานเจริญฌานนี่สามารถทำให้เกิดอานันตริยสมาธิได้ เป็นสมาธิที่ไม่มีการเข้า ไม่มีการออก แต่คงอยู่ ทรงอยู่อย่างนั้น เช่นนั้น แต่ว่าเฮาก็ฝึกไปก่อน อาจสิบ่ทันได้เข้าใจศัพท์นี้ดอก สมาธินี่บ่แม่นการเข้า บ่แม่นการออก แต่ว่าตั้งมั่นอยู่ในกายตลอดกาลทุกเมื่อ นั่นแหละ เพิ่น ภาษาบาลีเพิ่นว่าอานันตริยสมาธิ นี่นะ ก็อาศัยการเพ่งไปในฌานที่ 1 ที่ 2 ที่ 3 เรื่อย หรือจากที่ 4 มันก็เข้าไปเอง หรือบางคนก็เคยมีของเก่าดั้งเดิม ได้อากาสานัญจายตนะฌาน วิญญาณัญจายตนะฌาน อากิญจัญญายตนะฌาน แล้วก็เนวสัญญานาสัญญายตนะฌาน นั่นแหละ นี่ก็มันทั้งมีของมันไปในหั้นแหละ นี่พูดถึงอานิสงส์ทั้งหลาย และบุคคลผู้ที่ทรงฌานเจริญฌานอยู่เนี่ย แม้เพียงชั่วขณะลัดข้อมือเดียว พระพุทธเจ้าเว้าเองว่า เราก็กล่าวว่าเป็นผู้ไม่ห่างจากฌาน แม้แต่กายทำลายขันธ์นี่ เป็นผู้ไม่ตกต่ำธรรมดา เขายังมีจิตเข้าสู่พรหมโลก แม้หลงลืมสติ หมายถึงมื้อนั้น มีความสงบแวบหนึ่ง ดุจดังว่าลัดข้อมือเดียว ดุจดังว่าเหยียดแขนออกแล้วคู้แขนเข้า ดุจดังว่าสายฟ้าแลบ ดุจดังว่าช้างพับหูงูแลบลิ้น เบิ่งดูมันอานิสงส์ขนาดนั้น เพิ่นเทียบ แม้แต่กายทำลายขันธ์ เป็นผู้ไม่นึกถึงองค์ฌาน ไม่นึกถึงความรู้สึกที่เป็นฌานที่อยู่ในกายในขณะนั้น เพราะบางทีร่างกายก็เจ็บปวด เราก็กล่าวว่าเป็นผู้ไม่ตกต่ำ ย่อมมีพรหมโลกเป็นที่ไป อย่างต่ำก็พรหมกายิกาเด้ พื้นฐานมัน นั่นแหละ ที่ไปยังกับบุคคลผู้ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังยาน บ่อยมากขึ้นจนเกิดความรู้แตกฉานในฌาน จนเกิดการวางจิตเป็น เกิดรู้สึกตัวได้อย่างรวดเร็ว นั่นแหละ ว่าพวกเฮานั่นน่ะ อย่าไปหาข้างนอกเถอะ บุญก็อยู่ในเฮานี่ อยู่ในสติเฮานี่ นึกถึงลมหายใจมั่ง นึกถึงความรู้สึกในกายมั่ง บ่ต้องไปใดๆ ทั้งสิ้น ในขวนขวายอื่นอีกดอก มันอยู่ในตัวเฮาแล้ว ฝึกเอา จนเกิดความเคยชินเอา เดี๋ยวเฮาสิรู้จักดอกนะ ว่าสมาธิโดยบ่ได้เข้าบ่ได้ออก แต่ว่าเป็นสมาธิตลอด แม้กระทั่งนอนหลับก็ยังเป็นสมาธิ ทุกอย่าง ยืนเดินนั่งนอนวิ่งกินทำการทำงานนะ ชีวิตเฮาหาเครื่องอยู่ เรียกว่าเรือนแห่งใจ หรือทำความรู้สึกที่อยู่ในกาย หรือเอิ้นเรือนแห่งใจก็ได้ เอิ้นวิหารธรรมจั่งซี้ก็ได้ ผู้ใดเฮ็ดเป็นแล้วก็ อันใดที่มันเป็นประโยชน์ต่อสัตว์ ต่อมนุษย์ ต่อคน ต่อเดรัจฉาน เฮ็ดไป คือเฮาปลูกต้นไม้ มื้อนี้ปลูกไป เฮ็ดไป ผู้ใดมีแฮงก็เฮ็ดไป เรียกว่าทำเป็นสาธารณกุศล เป็นสาธารณประโยชน์ เพื่อเร่งรัด เฮาบ่เข้าใจดอกว่ามันเป็นเร่งรัด ว่ามันเป็นบารมีอันกว้างขวาง เพื่อสิเฮ็ดให้ตัวเองสละต่างๆ ในความยึดมั่นถือมั่นได้ สละความเห็นแก่ตัว สละแรงกาย สละหลายๆ อย่างในสิ่งที่ตัวเองกระทำเอาไว้ เลยเอิ้นว่ามันเป็นตัวหนุนตัวส่งเด้ สาธารณะนี่บ่แม่นธรรมดา ซั่นแหละ เฮ็ดไป ผู้ใดปลูกต้นไม้ก็ปลูกไป ผู้ใดอยากดายหญ้าหยังก็เฮ็ดไป บ่ได้บังคับนะ บ่ได้บังคับ อ่ะ ละ พอ